আল্লাহ কেনগরি ফারে, অনরার এক্কান আঁই কারগুজারি দি। আঁরার একজন বড় মুফতি উস্তাদ, মুফতি নজরুল ইসলাম কাসেমি, বাংলাদেশত বউত বিদেশর মাঝে তো বলিলে 17 দেশ সফর গইজ্জে। হিবা এক্কান ঘটনা, হিবা সৌদি আরব যেহন হজত গিয়ে উমরা গরেদ্দে টাইমত একজন পাইলট লগত থাইয়ে, ইবার বন্ধু। বন্ধু হার লগত থাইয়ে? পাইলট যিবা কি চলা, ফুরা বিশ্বর বিমান চলা। এক দেশত্তু আর দেশে কি লই যা, বিমান লই যা, বিমানর ড্রাইভার পাইলট। হিবারে চাআদ্দে দাড়িয়ে তাড়িয়ে আলেম। কি অই গিয়ে? সাচ্চা আলেমর দইল। ভাই, অনে এভাবে কি গরি হুজুরর দইল অইলা, আগে দাড়ি ন আইস্যিল? তোঁয়ার গার মাঝে জুব্বা ন আইস্যিল, গেঞ্জি গাত দিতা, তুঁই উগ্গা বড় বিমানর পাইলট, তুঁই উগ্গা বড় বিমান চলদে ড্রাইভার, বিমানর পাইলট, অনর গার মাঝে জুব্বা, দাড়ি আই গিয়ই, সুন্নত আই গিয়ই, টুপি আই গিয়ই, মিসওয়াক, তসবি আই গিয়ই, অনর আমল এত ভালা কেনে, কিভাবে আই গিয়ই? হদ্দে বিমানর মাঝে আল্লাহরে দেইক্যি, সুবহানাল্লাহ বলেন। বিমানত হারে দেইক্যি? হদ্দে ন বুঝিলাম, বিমানত আল্লাহরে দেইক্যি মানি? হদ্দে আঁই হেদিন লতি চাবি গসা দিয়েরে ছুটি লই ফেলাইয়ি। কেন? হদ্দে আঁই একদিন রওয়ানা দিলাম বাংলাদেশত্তুন। যাইদ্দে লন্ডন, যাইদ্দে লন্ডন। হেতুনর মাঝে ইটালির বর্ডার ফারার 8 ঘন্টা ফ্লাইট শেষ অইয়ে। 8 ঘন্টা পর্যন্ত হাওয়ার উঅরে বিমান চালাইয়ে। 8 ঘন্টা পর্যন্ত হাওয়ার উঅরে বিমান ইয়ান চইল্যে, হেদ্দুর পর্যন্ত 8 ঘন্টা পর্যন্ত এক দেশত্তু আর দেশ চালাই বাদে হেতুনর মাঝে যাইতে যাইতে ঘন্টা আনির সময় আছে, যে জাগাত যাইবো, যে এয়ারপোর্টত তরিবো, 7-8 ঘন্টা চালাই, আর সময় আছে 1 ঘন্টার পর হড়ে ফরিবো। এয়ারপোর্টত যে দেশত যাত লন্ডনত তরিবো, যাইবার আগে, ফরিবার আগে, ঘন্টা 1.5 ঘন্টা আগে বেগ্গিন চেক গরে। চাক্কা সইভাবে লামিবো কিনা, তেল ফুরা আছে কিনা, বিমান ল্যান্ড গরি ফারিবো কিনা, বিমানত হনো ডিস্টার্ব আছে কিনা, হনো ফরিবার যদি ঝামেলা, বেগ্গিন অ্যাক্সিডেন্ট অইবো, বিমান ন ফইত্তে হাওয়ার উঅরে থাইতে বেগ্গিন টেস্ট গরি চা। হন সিস্টেম বেগ্গিন ঠিক আছে, সিঁড়ি ঠিক আছে, চাক্কা ঠিক আছে। বিমানর চাক্কা যদি ন লামে, বিমান লামিবার রাস্তা থাকবো না? তুই বেগ্গিন টেস্ট গরি বাদে তই ফরে আবার ঠিক গরি। হ্যাঁ, গইত্তে গইত্তে চাদ্দে ঘন্টা আনিক আগে বিমান ইয়া হড়ে আকাশর উঅরে বা হাওয়ার উঅরে চলের। 7-8 ঘন্টা বিমান হাওয়ার উঅরে চলাই, হেন্টু লন্ডন পর্যন্ত গিয়ে। হেতুন চাদ্দে টেস্ট গরিয়েরে, টেস্টিং গরি চাদ্দে, চাক্কা ন লামিবো। চাক্কা খুব চাইয়ে, চাক্কা লামিবার সিস্টেম বন্ধ অই গিয়ে। বটন ইবা সামনত, বটন যিবা চাক্কা লামে দিবা সুইচ আছে, হিবা কি ন ধরে? লাইন ইবা বন্ধ, লাইন ইবা বন্ধ অই গিয়ে, all clear line. খুব চাইয়ে চেষ্টা গরি, লাইন হউগ্গুয়া, চাক্কা লামিবার হনো রাস্তা বন্ধ, মাথা ধরি গিয়ে। চাক্কা ন লামে বিমান কেনগরি লামাইবো ইয়া? এয়ারপোর্টত বিমান লামিবার আগে কি লামা ফরিবো? চাক্কা। হেতুনর মাঝে এই ফুরা এয়ারপোর্টত, বাংলাদেশত, লন্ডন, হক্কান এয়ারপোর্টর মাঝে জানা দিয়ে, আঁর অবস্থা বেশি খারাপ। আঁই এহন আকাশর উঅরে এত ঘন্টা ফ্লাইট গরি আইস্যি। আঁই ফলানা জাগা পর্যন্ত আছি উঅরে, আকাশর উঅরে। কিন্তু তোঁয়ারা হনো ব্যবস্থা গরো, হনো লেলানি ফারো, যেন্তু ফারো, হনো ব্যবস্থা গরো, আঁর চাক্কা লামিবার রাস্তা নাই। বিমানর চাক্কা ন নিয়লের, বিমানত্তু নিয়লিবার হনো রাস্তা নাই, বিমানর চাক্কা বন্ধ। আঁই এয়ারপোর্টর মাঝে বিমান কেনগরি লামাইয়ুম? বিমান কেনগরি থিয়া গরাইয়ুম? চাক্কা লামিবার হনো সিস্টেম নাই, চাক্কা লক অই গিয়ে। তোঁয়ারা হনো সিস্টেম আঁরে দেহাই দিয়ো, হনো ব্যবস্থা গরো। নইলে আঁত্তু দিয়ান হাম বাদে কিচ্ছু নাই। নইলে আঁত্তু এদ্দুর দূরত বাড়ি যা ফরিবো, নইলে বিমান হনো জাগার মাঝে অ্যাক্সিডেন্ট গরা ফরিবো, হনো জাগাত মারি দি ফেলা ফরিবো। এরা ইয়ান বাদে হনো রাস্তা নাই, এয়ারপোর্টত তইলে তো বিমান আরো হাজারো বিমান ধ্বংস অইবো। হনো জাগাত মারি দিয়া ফরের। তোঁয়ারা কি গরা যা? হেন হই, ইয়া হক্কান এয়ারপোর্টর মাঝে বিমান লাইমতো ন দের। হালি যেক্কে জাগা। ইয়ার ফরে তারা বড় বড় ইঞ্জিনিয়ার, বড় বড় ইঞ্জিনিয়ার, বড় বড় দামি মানুষ চিন্তাত ফরি গিয়ে। যিনে বিমানর বড় বড় হাজ বুঝে, এলমদার, হর দেশর এয়ারপোর্টর কি গরে? কি গরে? হাজ গরের, কিভাবে বিমান ইয়ানরে কি গরা যা? হাওয়ার উঅরে হতুন থাইবো। আর বিমান ইয়ান ফিরি আইবারও কি নাই? সুযোগ নাই। কিয়া? হেত ঘন্টা বিমান চালাই, হেতুন কি তেল কোয়াইল আর আছে নে? নাই। এহন চিন্তায় কি ন গরে? বউত জাগাত্তু ফোন দে, হদ্দে ইয়ান গর, গরি চা। আর জাগাত্তু ফোন দিয়ে, ইন বিমানর উঅরে, মোবাইলর মাধ্যমে। ইয়ান গর, এন্তু গরি চার, এন গর, এন্তু গরি চার, কি ন? কি ন? হাস ন, এডে এয়ারপোর্টত, হক্কান এয়ারপোর্টর মাঝে ঘাইম ছুডের ইঞ্জিনিয়ারগুনত্তুন। হেদুন মানুষ হাজারর উঅরে বিমানর ভিতরে। এ মানুষ ইন বাঁচিবার হয় কি না? সিস্টেম নাই, চিন্তায় বন্য ধরের। এয়ারপোর্টর বিমানত আছে দে তারাও চিন্তা ফরি গিয়ই, হাজার জাগা কি অই গিয়ই? চিন্তা ধরি গিয়ই। হেতুনর মাঝে রাস্তা বন্ধ, রাস্তা কি? বন্ধ, লাইন বন্ধ, চাক্কা ন লামে, বিমানর চাক্কা ন লামিবো, গ্লাসও বন্ধ, বিমান নিচে লামাইবার হনো রাস্তা নাই, কারণ বিমান যদি লামা ফরেদ্দে অইলে এয়ারপোর্টর মাঝে আগে চাক্কা দিয়া ফরিবো। আগে যদি চাক্কা লামে, চাক্কার উঅরে বিমান লামে, এ চাক্কা যদি ন লামে, বিমান লামাইবার রাস্তা নাই, এক্সিডেন্ট অইবো, হাজার মানুষ মারা যাইবো। গাড়ি যিক্কা ইক্কা লামাই দি ফারে, বিমান লামাইবার রাস্তা নাই। হেলিকপ্টার ফারে দে যেন্নাত এন্নাত। কিন্তু এ বিমান দিবার রাস্তা নাই। হেতুনর মাঝে বিমানর পাইলট বেগ্গিন বন্ধ অই গিয়ে, ইঞ্জিনিয়ারর বুদ্ধিও বন্ধ, পাইলটর বুদ্ধিও বন্ধ, ড্রাইভারর বুদ্ধিও বন্ধ, বড় বড় কোম্পানির বুদ্ধিওয়ালার বুদ্ধি বন্ধ, হনো রাস্তা নাই। চাক্কা লামাইবার সিস্টেম বন্ধ অই গিয়ে গই। এলমে গাই ন দের, মাথায় গাই ন দের, হাসে গাই ন দের, অলে গাই ন দের। হেতুনত এক্কান হতা মনত উড্ডে, ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। আঁই ননে মুসলমান। কি অইয়ে? আঁই ননে মুসলমান। হনে হদ্দে? পাইলট বিমানত। আঁই ননে মুসলমান, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই কলিমা ফইজ্জি দে ননে, কি ফইজ্জি দে ননে? কলিমা ফইজ্জি দে ননে, আঁই ননে মুসলমান, আঁই ননে মুসলমান। আর তুই কিয়ল্লা? বন্ধ, রাস্তা আনা বন্ধ, বন্ধ, রাস্তা আনা বন্ধ, বেগ্গুল্লা বন্ধ, বন্ধ। রাস্তা বন্ধ, বুদ্ধি বন্ধ, ইঞ্জিনিয়ারর বুদ্ধি বন্ধ। হার রাস্তা খুলা? হার রাস্তা খুলা? আল্লাহ ননে কোরআনত হইয়ে দে, ওয়া মান ইয়াত্তাকিল্লাহা ইয়াজআল লাহু মাখরাজা। আল্লাহর উঅরে আশা গরে দে অইলে, আল্লাহরে ডরায় দে অইলে, যে রাস্তা বন্ধ, হে রাস্তা খুলি দিবো। সুবহানাল্লাহ। মাঝত্তু রাস্তা খুলি দিবার হন? আল্লাহ। মুসা আলাইহিস সালামরে দুঁরার ফেরউনর গুষ্টি দিয়া, সামনে বাহার, দরিয়া, ফিছে লস্কর, যাইবার রাস্তা নাই। আল্লাহ হদ্দে বাড়িলে বাড়ি মার, মাঝত্তু রাস্তা। সুবহানাল্লাহ বলে। ফারে হন? আল্লাহ। হেতুনর মাঝে বিমানর পাইলট, বিমানর ড্রাইভার, হনিক্কায়ে ন ফারে, আল্লাহ ফারে। যিয়ান হনিক্কা ন ফারে, আল্লাহ ফারে। হনো ইঞ্জিনিয়ারর দরকার নাই, হনো পাইলটর দরকার নাই, হনো বুদ্ধির দরকার নাই। হেন হই আল্লাহ ফারে, আল্লাহরে ন হইয়ে দে, আল্লাহর নাম ধরিলে, জিকির গইল্লে বেশি সবচে, অ বন্দা উবা আল্লাহ ডাকে অইবো, যিবা সবসময় আঁর জিকির গরে, আঁর জিকির গরে। হেতুনত বিসমিল্লাহি, আল্লাহু আকবর, হনিক্কা ন ফারে দে হাম, আঁর আল্লাহ ফারে। হেন হই টিপ মারি দিয়ে হডে? চাক্কার বটনত, চাক্কার বটনত। আল্লাহ ফারে বুলি হই, যে চাক্কা লামাইবার ফুরা দুনিয়ার ইঞ্জিনিয়ারর বুদ্ধি বন্ধ। হেতুনত বিসমিল্লাহি, আল্লাহু আকবর, হনিক্কা ন ফারে, আল্লাহ ফারে। আল্লাহত্তু পাওয়ার আছে এন হই, যেত্তর মাঝে টিপ মাইজ্জে, অল দিবার ফুয়ারে ফুয়ারে আল্লাহর নাম ধরি চাক্কা লামি গিয়ে গই, চাক্কা লামি গিয়ে গই। قادر قدرت داری بر کمال، أنت ربي أنت حسبي ذوالجلال। বিমান এয়ারপোর্টত, হিয়ার ফরে হবর হইয়ে, আর চাক্কা লাইম্মে আঁই, এরা হন লাইনত্তু লামিয়ুম হ। হন লাইনত্তু লামিয়ুম? ফলানা রাস্তাত্তু দে। হেঙ্গই ঘন্টা আনিক ফরে বা হাওয়াত্তু লামাইয়ে, চাক্কা লামিবার, লামি বাদে ফরনর ফরে, চাদ্দে দুহা বাজি কে গইজ্জস? এদুন মানুষ হরান গইজ্জত, হক্কান এয়ারপোর্টর হাজার হাজার ইঞ্জিনিয়ার, তোর এক বিমানল্লা বুলি চিন্তা, ইয়াতে চাক্কা লাইম্মে? চাক্কা লামিবার রাস্তা নাই, বলা জুরি লামাইয়ে দে, কিভাবে চা আগে? চা, কেনে লাইম্মে? চাদ্দে লাইন বন্ধ, লাইন কি? ডাইরেক্ট লক, হদ্দে কিভাবে লামিলো? লাইন তো বন্ধ, এহনো তো বন্ধ। বিমানর যিবা চাক্কা লামাইতে লাইন আছে, ফুরা ওয়েস্টার্ন লাইন ইবা গুরা বন্ধ, রাস্তা বন্ধ, চাক্কা লামিবার তো হনো সিস্টেম নাই। কিভাবে লামিলো? ইবা তো লক, কিভাবে লামিবো? আল্লাহ লামাইয়ে, সুবহানাল্লাহ বলেন। হনলা মাইয়ে, যেত্তর মাঝে চারিমিক্কা ফোন দি চাইলাম, ফত্তি এয়ারপোর্টত্তু ইঙ্গর, উইঙ্গর, ইঙ্গর, বেগ্গিন চাইয়ি ন লামে, হেতুন চাইয়ি দে, হনিক্কা ন ফারে দে হাম আঁর আল্লাহ ফারে হেন কই, আল্লাহর নাম ধরি বিসমিল্লাহি, আল্লাহু আকবর হইয়েরে, যেত্তর মাঝে বুইজ্জলে চাপ দি চাক্কা লামি গিয়ে, সুবহানাল্লাহ। হেতল্লা, এতদিন বাদে আঁত্তু বিশ্বাস আইস্যে, এতদিন বাদে আগে আইস্যিল দে আঁত্তু 20%, আল্লাহর বিশ্বাস, এবার 100% কি আইস্যে, বিশ্বাস আইস্যে, এবার إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم। হার জিকির, হার জিকির, আল্লাহর জিকির। অ বন্দা, যার ভিতরে হার জিকির মজা লা, আল্লাহর জিকির মজা লা, আল্লাহর ডর আই যাগই, জিকির ফুনিলে আল্লাহর ভয় আই যাগই, ডর আই যাগই, জিকির আই যাগই। এ বন্দা, তোর ভিতরে ডর আইয়ে দে অইলে, তোর ভিতরে ডর আইস্যে দে অইলে, ইবা অইলদে মুমেন, ইবা অইলদে মুমেন। وإذا تليت عليهم آياته زادتهم إيمانا। মানুষ ইবারে আল্লাহ সুবহানাহু ওয়া তাআলা বন্দা ইবা যত আওয়াজ, কুরআনর আওয়াজরে ফুনিবো, কুরআন ফুনিবো, মাহফিল ফুনিবো, উলামায়ে কেরামর হতা ফুনিবো, যেত্তর মাঝে কুরআন লই বাজি থাইবো, মানি বেশি ইমান আরো বাড়িবো, ইমান বাড়িবো। কি বাড়িবো? ইয়ার ফরে আরো কি বাড়িবো? وعلى ربهم يتوكلون। আশা হার উঅরে? ভরসা আল্লাহর উঅরে। আল্লাহর উঅরে যেন আশা গইজ্জে আল্লাহ ফুরাইয়ে। যেত্তর মাঝে হাম ইয়ান যহন অই গিয়ই, হেতুনত্তু দে আল্লাহর রাস্তা এবার বিশ্বাস আইস্যে, আঁই এবার আর সরাইতাম ন, চাবিরা। চাবি, চাকরি হেডে ফোরা, থাইলে থাইবো, ন থাইলে নাই, 4 মাস সরাই আইস্যুম দে, হ মাস? চাবি গসা দি লন্ডন মরকজত গিয়ই, 4 মাস সময় লাগাইয়ুম, তিন চিল্লা, হিয়ার ফরে চাবি দিবি, চলাইয়ুম, ন দিলে নাই। চাকরি বন্ধ। এরা আর বিমান চলাচলি নইবো, বিমান চলাচলি নইবো। আল্লাহর হাম গরি এবার। যে আল্লাহ আঁরে হনো রাস্তা বন্ধ অই গিয়ে দে তুনর মাঝে আল্লাহর নাম ধরি আল্লাহ রাস্তা খুলি দিয়ে, হে আল্লাহর জিকির গরি চাই 4 মাস। সুবহানাল্লাহ বলে। হত মজা ফাই, হত মজা ফাই। আল্লাহু আকবর একবার ফরি এত মজা ফাইলাম। বুঝো না? হাজারবার ফইল্লে হত মজা আইবো, হেন হই জিকিরত লামি গিয়ে আল্লাহর হাম মাঝে, আল্লাহ আঁরারে বুঝিবার তৌফিক দান করুক। আল্লাহুম্মা আমিন। ভাই, জিকির গইল্লে ফজিলত কি? জিকির গইল্লে আঁরার তো হত বিপদ আছে, আছে না নাই? আছে না নাই? বিপদ নাই? হের ভিতরে টিঁয়া লই হষ্ট ফাদ্দে ভাই এনে আছে না? হজ্জ লইয়েরে মাইনষর হাঁছে হজ্জ ফাদ্দে বউত ভাই এনে। ঘরর মাঝে অভাব আছে দে বউত ভাই এনে আছে। টিঁয়া ফইসা লই, ফোয়াইন লই, বউ লই, মা বাপ লই, হেইল্লা হজ্জ আছে, ঋণ আছে, হষ্টত আছে, বিয়ারামত আছে, সব সময় টেনশন আছে না নাই? আল্লাহ রসুলে দাহা দিয়ে, এক্কান যদি হাম গরো, দিয়ান হাম অইবো। এক্কান হাম গইল্লে 1 লম্বরর মাঝে গুনা মাফ গরি দিবো, 2 লম্বরর মাঝে তুই যিয়ান চঅ সিয়ান আল্লাহ দিবো। সুবহানাল্লাহ বলেন। 1 লম্বরর মাঝে গুনা মাফ অইবো, 2 লম্বর যিয়ান চঅ হিয়ান আল্লাহ দিবো। কি দিবো? আল্লাহ দিবো। হনে হইয়ে দে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদে হুজুর, কি গইত্তাম? কি গইল্লে গরিবো দে হজ্জ বুঝি ফারিম? আল্লাহ যিয়ান চা ইয়ান দিবো, যিয়ান চা। আর তো হজ্জ আছে, হিয়ান আমল ইয়ান গরি, আল্লাহত্তু দোয়া গরি, ফুঁজি দিবো। আল্লাহ বিপদ অইয়ে, আল্লাহ ব্যবস্থা গরি দিবো। দেশ লাগের, ব্যবস্থা গরি দিবো। যিয়ান চা, হিয়ান আল্লাহ কবুল গরিবো। কি গরি দোয়া গইল্লে? যিয়ান আমল দাহা দিয়ে, হের ভিতরে আমল অইলদে এব্বে বাড়ি। ফারিব নি? ইনশাআল্লাহ। ফারিবা দিছে আত তুলো আগে। আল্লাহ বেগ্গিনরে কবুল গরিক। আস্তাগফিরুল্লাহ। আইবো নে? আর কিছু নাই। হওয়া। আস্তাগফিরুল্লাহ। আস্তাগফিরুল্লাহ ন আবার। উল্টা ফিডা আইবো এডে। হ্যাঁ? উল্টা কি আইবো? ফিডা আইবো। বুঝছো না? আস্তাগফিরুল্লাহ। গাইন লই। আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। বুঝছো না? ইস্তেগফার। ইবা কি? ইস্তেগফার। যিবা বেশি বেশি ইস্তেগফার গরে হাজির নবীর না। সব সময় আঁড়াত, রাস্তাত, বইডাত, নাফাক জাগা বাদে, হামত, ঘরত, নেড়াত, কি গরিবো? কি গরিবো? ইস্তেগফার ফরিবো। কি ফরিবো? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আল্লাহ হেডে হক্কান, হেডে ভিতরে 1 নম্বরত গুনা মাফ গরি দিবো, আলহামদুলিল্লাহ। লাগে দে হন্নান? গুনা জারন। আঁরার হাম কি? গুনা জারি ফেলন। 2 লম্বরর মাঝে আরেক্কান অইলদে কি? হিবা যিয়ান দোয়া গরে ইয়ান কবুল অইবো, মুস্তাজাবুদ দাওয়া। মুস্তাজাবুদ দাওয়া মানে যিয়ান দোয়া গরে হিয়ান কবুল অইবো, যে সব সময় ইস্তেগফার গরে। তো আঁরাত্তু যদি যিয়ান চা, হিয়ান যদি আল্লাহ দেদ্দে অইলে, হনিক্কা লাইবো না? হনিক্কা চিন্তা লাইবো না? ও বাজি অল, আইজ্জা লতি হে আমল্লা গরি ন ফারিম?